요즘 많은 사람들이 건강에 무척 관심이 높아졌습니다. 시간 나는 대로 검색창을 들락거리고 누군가 건강 이야기를 하면 귀를 기울입니다. 그러나 중요한 것은 그만큼 알게 되는 것을 얼마나 자기 것으로 만드는가가 중요한데요. 너무 많은 정보로 인하여 제대로 된 것에 집중하지 못하고 이것저것 마구 받아들이고 거기에 빠진다는 것이 걱정입니다. 많이 비교해보고 제대로 알아보고 자기에게 맞는 처방으로 지속적으로 챙기고 관리해야 한다는 게 제일 중요합니다. 넘쳐나는 정보의 홍수 속에서 제대로 나에게 맞는 건강 정보를 어떻게 찾을 것인가 하는 문제도 중요합니다. 이 가을 들쭉날쭉 하는 기온에 건강 유념하시길 바랍니다. 오늘도 잠시 마음을 쉬어가는 시간, 여기용의 문화가 산책, 노래 한 곡 듣고 시작합니다. 민혜경입니다. 어느 소녀의 사랑 이야기. 이 프로그램은 시청자가 직접 제작한 프로그램으로 시청자 미디어재단, 방송통신위원회, 방송통신발전기금으로 제작 지원되고 있습니다. 그대를 만날 때면 이렇게 포근한데 이룰 수 없는 사랑을 어쩌면 좋아요. 미소를 띄어봐도 마음은 슬퍼져요. 사랑에 빠진 나를 건질 수 없나요? 내 인생의 반은 그대에게 있어요. 그 나머지도 나의 것은 아니죠. 그대를 그리워하며 살아야 하니까 이 마음 다 바쳐서 좋아한 사람인데 이룰 수 없는 사랑을 어쩌면 좋아요. 인생의 반은 그대에게 있어요. 그 나머지도 나의 것은 아니죠. 그대를 그리워하며 살아야 하니까 이 마음 다 바쳐서 좋아한 사람인데 이룰 수 없는. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 가을이 깊어갑니다. 유난히 가을을 좋아하는 저는 이즈음의 시를 많이 쓰는데요. 그런 시들을 모아서 이번 백수문학 105호의 특집으로 실었습니다. 지난 추억을 되살려보는 의미도 있고 가을을 즐기는 기분도 내볼 겸
오늘은 제 시를 소개해드리는 시간으로 만들어 볼까 합니다. 가을을 주제로 한 시가 많은데요. 이 시들 중에는 사랑으로 또 그리움으로 보냈던 시간이 고스란히 녹아있는 시들이 있습니다. 그런 마음으로 함께 감상해 주셨으면 좋겠습니다. 첫 번째 소개해드릴 시는 망부석이라는 시입니다. 망부석, 여규용. 기다리라고 했다. 언제까지라는 기약은 없다. 익숙했다. 계곡을 지나는 바람의 모서리를 아픔도 잊은 채 마주하고는 그저 묵묵히 기다리고만 있다. 내가 사라진 그곳에 눈길을 둔 채 통증 없이 살아온 시간이라고 아프지 않았던 건 아니다. 오고 가는 바람처럼 수만 번의 눈맞춤 끝에 반가운 발걸음 소리 들리면 그때야 긴 잠에서 깨어날지 모른다. 이 시는 몇 해 전에 강원도 전방 깊숙한 산속에 있는 용늪을 찾았을 때 거기 입구에 누가 세웠는지도 모를 돌탑을 보고 썼던 시입니다. 산속에 외롭게 서서 오고 가는 사람들의 발걸음에 귀를 기울이고 찬잇을 맞으며 숱한 날을 지내왔을 돌탑이 내 가슴 속 외로움을 여지없이 자극하더라고요. 용늪을 향해 오르는 내내 발걸음이 무거웠더랬습니다. 자꾸만 뒤를 돌아보아지고요. 어디선가 날 부르는 소리가 들릴 것 같기도 했습니다. 오랜 시간을 묵묵히 서서 지내왔을 시간들이 내가 보냈던 시간과 똑같다고 느꼈었습니다. 사람이 가슴속에 바위보다 더 큰 그리움을 감추고 살다 보면 문득 눈에 들어온 이런 돌탑 하나에도 무한한 울림을 느끼게 되는가 봅니다. 그날의 고요한 숲속 용늪이 다시금 눈앞에 아련하게 떠오릅니다. 제가 찾았던 그 용늪은 우리나라에서 최초로 람사르 습지로 등록되어졌다고 들었습니다. 아주 중요한 습지라는 겁니다. 그런 습지는 우리 지구를 숨쉬게 하고 자연 생태계를 유지하는 중요한 자연 환경입니다. 잘 보존하도록 관리해야 할 것입니다. 그곳은 하루에 입장할 수 있는 인원이 정해져 있어서 미리 신청하고 승인을 받아야 들어갈 수가 있습니다. 자, 다음 시를 또 봅니다. 대청호 연가입니다. 대청호 연가, 여기용. 푸른 햇살이 물 위에 은빛 장막을 펼치던 날, 나는 대청호 원저리를 걷는다. 아득히 밀려드는 초하의 뜨거운 비명도 슬그머니 꼬리를 감추고 간질간질 부는 바람 호숫가 갈대잎에 매달려 햇살의 간지럼에 희끗희끗 몸을 비틀고 멀리 무리로 외가리 한 마리 부동자세로 대청호를 지키고 있다. 그곳에 머물던 사라진 기억과 물속에 가라앉은 고향 내음은 가물가물 서쪽 하늘의 노을처럼 머물고 대청호 원저리에 가득한 당신의 향기 주름 가득한 얼굴에 눈물처럼 번진다. 제가 사는 이곳에서 가까운 곳에 내륙의 호수인 대청호가 있습니다. 호수로는 국내에서 세 번째로 큰 댐인데요. 아름다운 풍광과 휴식을 하기 좋은 호수로 소문난 곳이랍니다. 하여 저도 시간만 나면 자주 들르곤 하는데요. 물빛이 투명하고 아름다우며 근처에는 드라마 촬영과 영화 촬영지도 있어서 많은 사람들에게 사랑받는 곳이랍니다. 늘 어느 곳을 가든 아름다운 풍경을 보면 잠잠하던 마음속 풍랑이 구름처럼 일어나곤 합니다. 그래서 이렇게 시를 쓰는 사람이 된 건지도 모릅니다만 어떤 사물을 보거나 느낌 좋은 글을 읽으면 나도 모르게 그 속에 감추어진 사연들이 들리는 듯 합니다. 대청호 연가는 그곳을 거닐며 마음속으로 부르는 나만의 사랑 노래입니다. 다음에 읽어드릴 시는 꽃 속에서 너를 찾는다 읽어드리겠습니다. 꽃 속에서 너를 찾는다. 여기용. 수많은 낮과 밤을 온몸으로 받아내고
아픔으로 잉태한 그리움의 열기가 뜨거운 꽃으로 피던 날 보고픈 마음에 온통 붉은 열꽃이 가득했다. 때론 붉게 수줍었고 때론 하얗게 부끄럽게 피었던 붉은 열꽃. 가슴에 심은 사랑의 씨앗, 푸른 숲속에 가득한 바람의 외침, 그 속에서 사라진 너를 찾는다. 꽃을 보면, 그 중에서도 가을 꽃을 보면 더 애처롭게 느껴지는 이유는 뭘까요? 아마도 봄꽃은 피어나는 잎이 있어 덜 외롭게 느껴지는 건지도 모릅니다. 가을 꽃은 잎도 지고 꽃도 지는 모습에서 더욱 그러한 감정이 드러나는 건 아닌가 스스로 생각해 보기도 합니다. 지는 꽃을 보며 지난 추억을 그리워하기도 하고 사랑했던 사람을 생각해 보기도 하며 함께 나누었던 이야기와 사연들을 되새김질해 보기도 합니다. 누구나 그런 기억 하나쯤은 간직하고 사실 겁니다. 가끔은 아무도 몰래 꺼내보고 싶은 그런 사연 말입니다. 그런 기분 가끔 즐기시는 것도 좋습니다. 다음 시 소개합니다. 눈부신 꽃길을 걷자 소개하겠습니다. 눈부신 꽃길을 걷자. 여기용. 꽃이 가득한 길을 걷자. 그 길에서 풍기는 꽃향기 그윽하게 가슴으로 느끼며 잠시 아픈 머리 쉬고 가자. 어둠이 내린 지금 이 시간 낙숫물 떨어지는 소리가 정겹게 들린다. 기다리던 비가 자박자박 내리는 소리다. 이비로 갈증에 시달리던 대지가 모처럼 기지개를 켤 듯하다. 내일 아침엔 꽃들 가득한 들길에 화사한 기운 가득하길 기대해본다. 물기 머금어 생동감 느껴지는 꽃길을 정답게 걸어보자. 가끔 생각이 많아지고 머릿속이 복잡할 때가 있습니다. 무언가 생각이 정체되고 엉켜버린 실타래처럼 뒤죽박죽일 때 산을 오르며 혹은 대청호반을 걸으며 스스로 위로하고 다독이는 주문 같은 그런 시간을 보내며 쓴 시입니다. 힘들어하는 나를 보고 또 그런 나를 보듬어 안고 함께 꽃길을 걸어보자고 하는 위로의 시인 거지요. 때론 그 속에서 생각지 못했던 묘수를 찾아내기도 합니다. 그래서 시를 쓰는 이유인가 봅니다. 자, 여기서 잠시 쉬며 노래 한 곡 듣습니다. 유익종, 그저 바라만 볼 수 있어도 듣습니다. 한마디 말 없이 슬픔을 잊고자 멀어진 그대의 눈빛에 그저 잊고자 작은 그리움이 다가와 가슴을 스치는 것이 무엇인지 모르고 그저 바라볼 수만 있어도 좋은 사람 그리워 가슴만 아픈 사람 우리 헤어지는 멀어도 마음에 남아서 창문 흔들리는 소리에 돌아오는
그저 바라볼 수만 있어도 좋은 사람 그리워 떠오르면 가슴만 아픈 사람 우리 헤어지는 멀어도 마음에 남아있어 창문 흔들리는 소리에 돌아오는 날 지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 노래 잘 들으셨나요? 이 노래는 제가 무척 좋아하고 즐겨 듣던 노래입니다. 특히 유익종 가수의 노래를 즐겨 듣곤 했었는데요. 오늘 이렇게 다시 들어보니 참 좋습니다. 이어서 소개해드릴 시는 봉곡사 단상이라는 시입니다. 봉곡사 단상 여기용 봉곡사 종무소 툇마루에 앉으면 대웅전마당 가득 펼쳐진 가을 햇살에 잔치를 본다. 잔디밭을 뛰노는 바람의 소리가 승무를 추는 여승의 발끝을 닮은 듯도 하고 바라춤을 추는 스님의 힘있는 모습도 닮은 듯하다. 가을 햇살과 바람은 이래서 좋다. 바라보는 눈길 속에 온갖 상상들이 나래를 펴고 그 상상 속에서 또 다른 기쁨을 느낀다. 활짝 열린 대웅전 문으로 수시로 드나드는 바람은 벌써 불심이 가득한지 바람에 옷깃엔 기분 좋은 향내가 가득하다. 봉곡사 그곳엔 바람도 햇살도 승복을 입었다. 제가 자주 가고 제가 등록되어 있는 절이 아산에 있는 봉곡사입니다. 아주 오래된 천년고찰인데요. 유명하신 만공스님께서 수도하시고 깨달음을 얻으셨다는 절이기도 합니다. 그곳에 오르는 우거진 소나무 숲이 정말 일품인데요. 그곳을 일컬어 천년 솔숲이라고 이름 지어져 있습니다. 그곳 봉곡사 무설전 앞 툇마루에 앉아서 번개처럼 스치는 생각으로 썼던 시입니다. 언제든지 봉곡사에 들르면 고향에 온 듯 마음이 평온해짐을 느끼곤 했었습니다. 그곳 봉곡사에도 아련한 추억이 깃든 곳입니다. 햇살 좋은 어느 날 다시 한번 찾아봐야 할 것 같습니다. 다음 시 또 소개합니다. 감옥에 갇혀 살다 소개합니다. 감옥에 갇혀 살다 여기용 산을 오르던 날 머릿속 가득 뽀얀 상념이 가득하다. 성공과 실패라는 낱말이 머릿속 빈 공간에 어디쯤에서 자꾸만 충돌한다. 차오르는 가쁜 숨만큼 그렇게 충돌하다가 굵은 땀방울로 서글프게 추락한다. 성공과 실패에 분명한 경계도 없는데 거기에 매달려 스스로를 괴롭히고 있다. 그 속엔 나도 모르는 과장과 슬픔이 필요 이상으로 배어 있음을 본다. 어쩌면 나는 나이를 먹고 세상을 알아갈수록 스스로 만든 감옥에 갇혀 사는지도 모른다. 살면서 어느 한 생각에 집착하여 사는 일이 비일비재하다고 생각합니다. 내가 옳다는 나도 모르는 아집이 생기게 되고 거기에 매몰되어 다른 환경은 눈에 들어오지도 않는다지요. 저 역시 그랬던 기억이 있는 듯합니다. 순간순간 마음이 움직이는 모양을 살피며 살아야 하는 이유입니다. 무심하게 살다가 어느 날 정신을 차리고 보면 다른 사람들은 저만치 앞서 나가는데
나만 제자리 걸음을 하는 것을 느끼고는 그제서야 깨닫게 되었던 거지요. 내가 나만의 생각으로 살아왔다는 것을요. 마치 감옥에 갇혀 살았던 것처럼 말입니다. 이어서 소개하는 시는 무당벌레입니다. 무당벌레 여기용. 햇볕 따가운 어느 날 옥수수 잎 그늘에 매달려 오후의 나른함을 즐기고 있다. 그는 내게 다가와 귓속말을 한다. 어디쯤 얼마만큼 가야 마음 들 곳이 있을까? 지금은 지친 몸 움직일 기력도 없지만 언젠간 잊었던 기억 더듬으며 가던 길 발걸음을 이어갈 수 있을지 묻는다. 나도 모르지. 내가 날 기억해주고 내가 널 기억하는 동안엔 지금 이 시간이 아픔이었다고, 아니 사랑이었다고 말하고 있을지도, 그래서 행복해하고 있을지도 모른다. 9점 무늬에 점 하나 더 새기고 사랑으로 가슴 저며 아파하던 날, 그 아팠던 마음 햇볕으로 잘 빨아널고 시간의 침식을 견디온 내 과거에 너라는 이름 하나, 사랑의 이름으로 빨간색 낙관을 찍는다. 이 시는 어느 날 내 모습을 돌아보며 무당벌레에 비추어 쓴 시입니다. 사람이 살면서 무수한 일들을 경험하고 그 일들 속에서 깨닫거나 아니면 깨닫지 못하거나 하는 단순한 차이로 살아가는 것일 터인데, 그런 작은 깨달음이 살아나는 때가 있습니다. 막연하게 목표도 없이 살다가 보니 어느새 삶의 시간은 무수히 흘렀고 그것을 알고 느끼는 안타까움을 시로 쓴 것입니다. 이러면서 내 삶을 반성하고 후회하며 살고 있습니다. 어리석게도 말이지요. 다음 시 또 봅니다. 나의 길이라는 시 읽어드립니다. 나의 길, 여기용. 가끔 마음속에 외로움이 찾아들 때가 있다. 딱히 이것이 이유다라고 생각나는 것도 없는데 하루 종일 우울해지기도 한다. 그런 날은 말이 유난히 없어진다. 만사가 귀찮고 누가 말을 시켜도 대답하기가 싫다. 그런 현상이 요즘 들어 부쩍 잦다. 마음은 자꾸만 조급해지고 생각은 바보처럼 편협해진다. 그런 나를 스스로 치료하는 길을 안다. 간단하게 배낭을 챙기고 산행을 나선다. 멀어도 좋고 가까워도 좋다. 산을 오르다 보면 나도 모르게 하얗게 탈색되어가는 나를 보게 된다. 그 탈색된 자리에 마음에 드는 색깔이 찾아들면 가벼운 마음으로 또 일상으로 돌아간다. 나를 위로하고 충전하는 나만의 길이다. 이렇게 다양한 삶 속에서 느끼고 후회하면서 살다 보니 그제야 내가 가야 할 길이 보이는 겁니다. 그런 생각이 들 무렵에는 이미 늦었다는 생각이 더 크게 느껴졌었는데요. 그래도 어딘가 희망이 있을 터이니 마음 약하게 먹지 말자 수없이 스스로 용기를 주었던 기억이 있습니다. 이렇듯 지나고 나서 후회하는 일은 없어야 합니다. 지금은 새로운 삶을 즐겁게 즐기며 살고 있습니다. 무엇을 찾아서 어떻게 만들며 사는 게 중요한 것일까 하는 것은 항상 머릿속에 놓고 생각을 하며 살아야 한다고 생각합니다. 잠시 노래 듣고 이어가겠습니다. 이선희 나 항상 그대를, 이광조 가까이 하기엔 너무 먼 당신, 두 곡을 연달아 이어서 듣고 오겠습니다. 나 항상 그대를 보고파 한데 맘처럼 가까울 수 없어. 오늘도 빛바랜 맑은 사진 속에 그대 모습
그리워하네. 나 항상 그대를 그리워한대. 그대는 어디로 떠났나. 다정한 그 모습 눈물로 열죠. 그대여 내게 돌아와요. 돌아와 그대 내게 돌아와. 난 온통 그대 생각뿐이야. 불같은 나의 사랑 피할 수 없어. 그대여 내게 돌아와요. 나 항상 그대를 그리워한대. 그대는 어디로 떠났나. 다정한 그 모습 눈물로 열죠. 그대여 내게 돌아와요. 돌아와 그대 내게 돌아와. 난 온통 그대 생각뿐이야. 불같은 나의 사랑 피할 수 없어. 그대여 내게 돌아와. 그대 내게 돌아와. 난 온통 그대 생각뿐이야. 불같은 나의 사랑 피할 수 없어. 그대여 내게 돌아와요.
지나갈 바람이라면 모르는 타인들처럼 아무 말 말고 가세요. 잊으려면 할수록 그리움이 더욱 더하겠지만 가까이 하기엔 너무 먼 당신을 난 잊을 테요. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 요즘에는 시간 가는 것을 피부로 느낍니다. 벌써 10월을 보내고 있으니까요. 올가을에는 유난히 여기저기 축제가 참 많았습니다. 웬만하면 다 축제라고 이름을 붙였더라고요. 많은 사람들이 진정으로 즐기고 행복해하는 축제였으면 좋겠습니다. 이어서 소개해드리는 시는 내 마음의 섬 하나라는 시입니다. 내 마음의 섬 하나, 여기용. 떠나고 싶을 때 너를 만나면 설레는 마음은 파도를 탄다. 뱃잔을 맴도는 파도를 넘어 먼 바다로 눈길을 주면 거기서 하늘과 바다는 정이 들었는지 서로를 바라보며 닮아가고 있음을 본다. 까마득하게 빈 시선으로 잡아둔 시간은 검푸른 바위를 하나씩 거슬러 올라 그곳에 작은 섬 하나 만든다. 몽도를 애무하는 파도가 하얗게 물러갈 때마다 잘그락거리는 들뜬 신음을 토하고 물러가는 파도는 맨몸으로 보였을 부끄러움에 더 빠른 걸음으로 바다로 간다. 나보다 더 큰 설렘으로 밤을 보냈을 우리가 만든 작은 항구에 기다림이라는 그리움의 배 하나 띄우고 바다를 품어 안았을 그 뜨거움으로 나는 불현듯 작은 섬이 되었다. 사람은 누구나 가슴속에 자기만의 섬 하나 품고 산다고 합니다. 아무도 접근하기를 허용하지 않는 그런 섬. 나만 알고 나만 갈 수 있는 그런 마음속 섬. 거기서 잠깐씩 쉼을 즐기고 행복해 한다고 합니다. 나도 그런 마음속 섬 하나 있습니다. 내가 힘들고 외로울 때 그곳에 가서 쉽니다. 아무도 찾아오지 않고 방해받지 않는 그런 마음속 섬 하나. 오늘도 그곳에서 잠깐 쉬었다 왔습니다. 이어서 보는 시는 봄, 여름 그늘로 숨는다 소개합니다. 봄, 여름 그늘로 숨는다. 여기용. 마음속에 길 하나 만들고 그대가 오기를 기다리던 그 시절도 지금처럼 보리가 익어가는 봄날이었다. 무심한 하늘엔 햇볕 가릴 구름 한 점 없고 차량 정맥을 넘어온 푸른 바람 그늘로 숨는다. 숨가쁘게 달려온 5월 한 달, 수많은 시간의 조각들을 퍼즐 맞추듯 하루가 간다. 세월의 징검다리 손잡고 건널 때 가슴에 담긴 이야기들 징검다리마다 잔 물결로 흐르고 먼 산 뻐꾸기 소리 푸른 보리밭을 헤맬 때 잊혀졌던 기억은 솜털처럼 밀어서 그늘로 숨는다. 봄은 저만치 가고 여름은 푸른 바람 속에 숨어 가까이 왔다. 뜨거운 열정으로 이겨낼 태양의 오후. 한낮엔 기억도 잠시 쉰다. 요즘
봄이 왔다고 생각하면 이미 여름입니다. 그만큼 있는 듯 없는 듯한 계절이 봄인데요. 예전처럼 봄하면 생각나는 아름다운 그리운 추억은 생각하면 이미 여름 그늘로 숨은 뒤입니다. 그런 봄을 여름 속에서 느끼고 찾아보려고 애를 씁니다. 계절의 무심함이 다시 느껴지는 요즘입니다. 다음 시입니다. 가을 꽃은 슬프다 읽어드리겠습니다. 가을 꽃은 슬프다. 여기용. 가을 꽃은 슬프다. 여름날 견디어온 나뭇잎이 붉게 물들고 계곡을 건너는 바람결을 따라 너울거리면 서글픈 가을빛이 파도처럼 밀려든다. 알 수 없다. 해마다 가을이 오면 사랑과 이별을 겪는 것도 아닌데 산책로 모퉁이에 뒹구는 낙엽처럼 외롭고 세월이 녹아서 몸과 마음에 스며들었는지 마음속엔 나도 모를 빗장이 잠긴다. 빗장 잠긴 마음은 열리지 않는다. 잠긴 문은 열리지 않고 가을빛은 이완과 수축을 반복한다. 하늘이 맑다고 마음까지 맑아지지 않고 고추잠자리처럼 제자리 맴도는 생각, 초점 없는 시선은 이미 균형을 잃었다. 아끼는 꽃잎 하나 제 무게가 힘겨워 떨어져 바스라지면 덧없음과 서글픔을 도무지 달릴 길 없으니 떨어지는 가을꽃은 슬프기만 하다. 왜 가을꽃은 슬플까요? 이유는 딱히 없는데 봄꽃에 비하여 가을에 피는 꽃은 슬퍼 보입니다. 까실한 바람 탓일까요? 아니면 꽃과 함께 떨어지는 낙엽 때문일까요? 아무튼 가을꽃은 슬픕니다. 이 시를 쓸 때는 제가 퇴직을 앞두고 있을 때였는데요. 이만큼 나이 들미 슬펐고 내 삶은 돌아보지 않은 채 일만 해온 지난날이 슬펐고 그것을 인정받지 못하고 수리없이 사라지는 꽃처럼 그런 모습의 나를 돌아보며 참 쓸쓸해했던, 그래서 더 슬펐던 기억이 있는 시입니다. 입으로는 진실을 이야기하면서 막상 행동으로는 이중적인 모습을 수없이 보여주던 사람들, 그 속에서 억지로 버티어온 세월이 원망스럽기도 합니다. 다음 시 또 봅니다. 가을 예감 들려드립니다. 가을 예감. 여기용. 도랗게 물든 잎 어느샌가 물기 조금씩 사라지더니 그것이 가을이라고 하더라. 힘없이 잡았던 손 더 잡고 있을 힘도 없어 새벽녘 부는 바람에 먼 길을 떠나고 다시 온다는 약속도 없이 어디로 간다는 이야기도 없이 푸르던 잎 반짝이는 잇을 머금고 아침이면 반기던 그때 어쩌면 이별을 예감했는지도 모른다. 가을이 오고 찬바람 불면 헤어져야 한다는 것을, 그래서 햇살 사이로 부는 바람에도 모질게 몸부림쳤다는 것을 이제야 겨우 알듯 말듯 하다. 가을이 깊어서야 내가 여기까지라는 것을 알아차린 겁니다. 반은 포기하고 반은 그래도 어딘가 있을 희망을 쫓아보기로 마음 다짐을 할 때 그래야 한다는 것을 마음으로 최면을 걸곤 했던 기억이 있습니다. 예감을 통하여 미리 마음다짐을 하곤 했었지요. 스스로에게 용기를 주고 미련을 갖지 말자는 뜻이기도 합니다. 이미 많은 세월이 지난 이야기고요. 올가을엔 다른 희망으로 무지개를 그려봅니다. 자, 여기서 잠시 노래 듣고 이어가 보겠습니다. 햇빛촌입니다. 유리창엔 비.
지금 여러분은 세종 FM 98.9MHz 여기용의 문화산책을 듣고 계십니다. 이어서 소개해드릴 시는 늦가을 꽃향기입니다. 늦가을 꽃향기 여기용. 바람이 싣고 온 것이 있다. 구름과 비가 아닌 그것. 꽃은 씨방에 내일을 갈무리한다. 여물지 않은 망울만 대롱거리던 지난 여름의 추억을 잎을 떨구며 아쉬운 눈물로 단단하게 감춘다. 불쑥 입술을 비집고 나온 한숨. 내 안에서 밀쳐낼 수 없었던 상처를 보듬고 삶의 허기를 달래며 황망하게 보내버린 세월의 빗금을 체념이라는 한마디로 위안을 삼을 때 내가 그리웠던 것은 당신의 향기였다. 긴 여운으로 종일 윙윙거리는 바람은 향기를 그리워하고 향기는 바람이 있어야 비로소 알 수 있다. 꽃이 지면 진자리에는 시방이 남습니다. 그 시방에는 그들만 알 수 있는 사연들을 아무도 모르게 저장해 두었을 것입니다. 그들만 아는 비밀번호로 말이죠. 그렇게 저장해둔 시방이 이제 하나 둘 있던 자리를 벗어나 싹을 틔웁니다. 처음 경험하는 자리에서 뜻하지 않게 중책을 맡아서 말입니다. 그 일들이 꽃을 피우는 날을 기다리며 또 다른 꿈을 심습니다. 이어서 소개해드리는 시는 가을날 낙순물 소리 소개합니다. 가을날 낙순물 소리 여기용. 가을날 푸석해진 나뭇잎 사이로 비 내리는 소리 참 정겹다. 후두둑 후두둑 봉곡사 오르는 길 소나무의 하소연인가, 봉수선 오르고픈 바람의 투덜거림인가, 대돌에 내려앉은 빗방울에 도란거리는 소리, 사랑으로 이어가는 아득함이 정겹다. 따스한 찻잔엔 그윽한 차향기 맴돌고 방안 가득 피어나는 이야기꽃은 봉수산 자락에 안개처럼 핀다. 먼 미래의 소중한 인연, 너와 나의 삶의 흔적을 하늘에서 땅으로 이어주고 땅에서 하늘로 이어갈 인연의 온기가 가득하다. 봉곡사 처마의 낙순물 소리, 먼 추억과 이어진 인연의 소리였다. 부처님 앞에 합장한 손에 온기가 흐른다. 이렇게 매주 방송을 통하여 애청자님들과 함께하는 시간이 제게는 또 다른 즐거움이자 행복입니다. 오늘은 제 시를 소개해드리며 이 시간을 함께했는데요. 오늘 소개해드린 시들은 백수문학 105호의 특집으로 실렸던 제 시를 소개해드렸습니다. 시인은 순수해야 합니다. 세상을 보는 눈이 꾸밈이 없어야 하고 진실된 생각으로 함께해야 합니다. 늘 깨어 있어야 하고 자기 발전을 위하여 부단한 노력을 해야 합니다. 부족하면 배워야 하고 자기 아집에서 벗어나야 합니다. 그렇게 해야 한다고 하면서 가끔은 일상에 묻혀 제 분수를 모르고 헛소리를 합니다. 그런 자신을 빨리 알아차린다면 괜찮지만 그래도 잘했다고 아집을 부린다면 그 끝은 초라한 자신을 보는 것뿐입니다. 깊어가는 가을에 애청자님들의 행복을 기원하면서 오늘 방송은 여기서 마치도록 하겠습니다. 오늘의 끝곡으로 이지연의 그 이유가 내겐 아픔이었네 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 감사합니다. 이 프로그램은 시청자가 직접 제작한 프로그램으로 시청자 미디어재단 방송통신위원회 방송통신발전기금으로 제작 지원되고 있습니다. 잊는다는 슬픔보다 잊어야